วัสดีค่ะ มื้อนี้มาพ้อกันคือเก่าจ้ะพี่น้อง กับคุณแม่น้องกัปตันบ้านนาค่ะ มื้อนี้ก็มาพร้อมกับบรรยากาศค่ะ ข้างหลังก็จะเป็นคลองค่ะพี่น้อง คลองหน้าบ้านค่ะ น้ำเต็มแล้วพี่น้อง เนี่ยค่ะ น้ำเต็มแล้วค่ะพี่น้อง เต็มได้ 2 มื้อแล้วจ้ะ ปกติก็บ่มีน้ำจ้ะ คลองตรงนี้ค่ะ เป็นคลองชลประทานเนาะพี่น้อง เนี่ยค่ะ คลองน้ำเต็มแล้วเด้อพี่น้อง อันนี้สะดุ้งเด้อ ว่าสิตึกสะดุ้งพี่น้อง เดี๋ยวพาไปเบิ่งบรรยากาศรอบๆ พี่น้อง น้ำเต็มคลองแล้วจ้ะพี่น้อง ว่าสิตึกสะดุ้ง ก่อนตึกสะดุ้งก็พาพี่น้องมาชมบรรยากาศก่อนจ้ะ